จ้ะ ค่ะ สวัสดีพ่อแม่พี่น้อง ลุงป้าน้าอา เอฟซีทุกท่าน ฝั่งไทยและฝั่งลาว ที่เข้ามารับชมคลิปเลาะป่ากับสาวนางจ้า มื้อนี้สาวนางก็ได้เข้าป่าหาเห็ดจ้า เช้ามื้อนี้ก็เช้าวันพฤหัสบดีจ้า วันที่ 28 กันยายนจ้า หลังจากสาวนางเกิดอุบัติเหตุ ตั้งแต่วันที่ 4 จ้า สาวนางเพิ่งลงเฮ็ดคลิปจ้า ไปลุ้นไปชมนำสาวนางเบิ่งเนาะจ้า ว่ามื้อนี้สาวนางสิหมานเห็ดอิหยังแหน่จ้า เพราะว่าสาวนางก็หยุดไปหลายมื้อ ก็บ่ฮู้ว่าเห็ดอิหยังสิออกเนาะจ้า มื้อนี้สาวนางมาหาเห็ดมื้อแรกจ้ะ หายจากป่วยแล้ว สาวนางก็เข้าป่าหาเห็ดจ้ะ พ้อดอกแรกแหกหมานจ้ะ พ้อกันตอนเฒ่าจ้ะพี่น้อง แต่ว่าดอกเพิ่นยังงามยังสวยอยู่จ้า หลังจากสาวนางเกิดอุบัติเหตุ ก็เข้าป่าเป็นมื้อแรกเนาะจ้า ดอกงามๆ จ้ะ ไปลุ้นไปชมนำสาวนางเบิ่งจนจบคลิปเด้อจ้ะ มื้อนี้สาวนางออกมาเฮ็ดคลิปมื้อแรกจ้ะ จ้า เห็ดหลังแหล่จ้ะ ดอกงามๆ จ้ะ ยังแข็งอยู่จ้ะ ก็ดอกหนึ่งจ้า สวยๆ งามๆ จ้ะ ช่วงนี้สาวนางก็บ่ฮู้ว่าเห็ดอิหยังออกแหน่จ้ะ เพราะว่าสาวนางก็หยุดโดนเนาะจ้ะ ก็ไปลุ้นไปชมนำสาวนางเบิ่งเนาะจ้า ว่ามื้อนี้สาวนางสิได้เห็ดหยังแหน่จ้า ก็จ้า ดอกงามๆ จ้า สาวนางก็คิดฮอดพ่อใหญ่แม่ใหญ่ ก็เลยมาเฮ็ดคลิปให้พ่อใหญ่เบิ่งจ้ะ เพราะว่าสาวนางช่วงนี้ก็บ่ทันหายดีปานใดจ้ะ แต่พอไปได้จ้ะพี่น้อง เป็นกำลังใจให้สาวนางแหน่เด้อจ้ะ เห็ดแดงหนาแดงฉ่ำจ้ะ ดอกงามๆ จ้ะ เห็ดกองามๆ จ้า เห็ดก็อึดจ้ะ ช่วงนี้ฝนตกจ้ะ มาสวยๆ ว่าแต่สิบ่ได้เก็บจ้ะพี่น้อง อันนี้เขาก็เอิ้นว่าเห็ดไผเห็ดมันอยู่จ้ะ สาวนางก็ยังเห็นได้เก็บอยู่จ้ะ ดอกงามๆ จ้า สวยๆ งามๆ จ้ะ ใหญ่งามๆ เลยจ้ะ อยู่ข้างทางจ้ะพี่น้อง ดอกใหญ่ๆ สวยๆ จ้า จ้ะ สาวนางก็ยังคงความหมานคือเก่าจ้ะพี่น้อง เข้าฮ่มนี่ก็พอได้เก็บจ้ะ หม่องละดอกสองดอกจ้ะ พ้ออีกแล้วจ้า แมงกินจ้ะ แต่ว่าดอกเพิ่นยังงามอยู่จ้ะพี่น้อง จ้ะ จ้ะ เห็ดเผิ้งม่องจ้ะ หรือเอิ้นอย่างหนึ่งเอิ้นเห็ดเผิ้งติ้วจ้ะ บ้านสาวนางเอิ้นเห็ดเผิ้งติ้วจ้ะพี่น้อง ดอกงามๆ จ้ะ ขาเพิ่นหักจ้ะ แต่ว่าท้องเพิ่นยังงามอยู่จ้ะ ยังนุ่มอยู่จ้ะ ดอกงามๆ จ้ะ เห็ดแดงหนาจ้ะ ดอกน้อยๆ จ้ะ เหลือหอยกินจ้ะพี่น้อง แต่ว่าดอกยังงามอยู่จ้ะ พอได้อยู่จ้ะ เห็ดแดงหนาแดงฉ่ำจ้ะ จุ่มงามๆ จ้ะ แดงหนาจ้ะ ดอกงามๆ จ้ะ เห็ดเผิ้งแดงเหลื่อมจ้ะ ดอกหนึ่ง เห็ดเผิ้งขมิ้นจ้า เห็ดขาวดินจ้ะ เห็ดบ่ค่อยมีจ้ะพี่น้อง ฝนมันตกหลายจ้ะ เห็ดเผิ้งดอกหนึ่งจ้ะ เห็ดเผิ้งนิดหน่อยดอกหนึ่งจ้า แดงหนาแดงฉ่ำจ้ะ ดินดอกหนึ่งจ้ะ มาหาเก็บก็พอได้แกงอยู่จ้ะ เก็บไปเรื่อยๆ จ้ะ อย่างละดอกสองดอกจ้ะพี่น้อง ขาวดินจ้า เห็ดแดงจ้ะ เผิ้งขาลายดอกหนึ่งจ้ะพี่น้อง งามๆ จ้ะ เห็ดกองามๆ เลยจ้ะพี่น้อง ดอกสวยๆ งามๆ จ้ะ ขาวดินดอกหนึ่งจ้ะ ฝนก็เริ่มตกมาแล้วจ้ะ เห็ดเผิ้งขาลายดอกหนึ่งจ้ะ จุ่มงามๆ เลยจ้ะพี่น้อง ดอกงามๆ จ้ะ เห็ด ห็ดน้ำมันกะปูน้อยจ้ะ ไปแกงใส่กันจ้ะ เห็ดกอหนาแห้งจ้ะพี่น้อง ดอกงามงามอยู่จ้ะ ดอกงามๆ เลยจ้ะ มีแต่ดอกผู้ดีแกงจ้ะพี่น้อง กอแดงแกงหวานจ้ะ มีแต่ดอกผู้ดีแกงจ้ะพี่น้องมัน ดอกงามๆ จ้ะ ส่วนมากมีแต่เห็ดกอจ้ะมื้อนี้ ดอกน้อยจ้ะ ดอกงามๆ จ้ะ ส่วนมากมื้อนี้ก็สิมันเป็นเห็ดกอจ้ะหลาย เห็ดแนวอื่นก็สิบ่ค่อยมีจ้ะ เพราะว่าสาวนางได้แต่เป็นเห็ดกอจ้ะ เห็ดแดงกอแกงแซ่บจ้ะ แกงหวานจ้ะ ดอกงามๆ จ้ะ จ้ะ ดอกน้อยๆ จ้ะ อยู่แกมมะกอเลยจ้ะ สามดอกจ้ะพี่น้อง จ้ะ เห็นบ่จ้า สามดอกเลยจ้า งามจ้ะ จ้ะ เก็บมื้อนี้มีแต่ดอกน้อยๆ จ้ะพี่น้อง ดอกนี้งามๆ จ้ะ ดอกนี้ไงจ้ะ ปาด ดอกนี้พี่น้อง งามๆ เลยจ้า ต้นขี้เหม็นจ้ะ สรุปผลงานยอดได้ยอดหมานของในมื้อนี้จ้ะ ผลงานของมื้อนี้มื้อแรกจ้ะ ออกงานมื้อแรกตั้งแต่สาวนางเกิดอุบัติเหตุจ้ะ สาวนางก็ลงคลิปเฮ็ดมื้อแรกจ้ะ มาสรุปผลงานมื้อนี้จ้า มื้อนี้เฮาก็สิได้เป็นเห็ดกอจ้ะ ส่วนมากก็สิเป็นเห็ดแดงกอจ้ะ เห็ดเผิ้งรวมๆ จ้ะ เห็ดขาวดินแหน่จ้ะ หลายๆ เห็ดรวมกันจ้ะ มื้อนี้ก็ถือว่าหมานอยู่จ้ะ ได้เกือบเต็มตาจ้ะ มื้อนี้สาวนางก็ถือว่าหมานอยู่จ้ะ เพราะว่ามื้อนี้สาวนางออกงานมื้อแรกจ้ะ ตั้งแต่สาวนางเกิดอุบัติเหตุก็บ่ได้มาเฮ็ดคลิป ลงคลิป เฮ็ดคลิปให้พ่อใหญ่แม่ใหญ่เบิ่งเนาะจ้ะ ก็ไปลุ้นไปชมนำสาวนางแหน่เด้อจ้ะ ฝากกดไลค์ กดแชร์ กดติดตาม ช่องเลาะป่ากับสาวนางนำแหน่จ้า ถ้าพ่อใหญ่แม่ใหญ่พ่อแม่พี่น้อง FC ทุกท่านที่เข้ามารับชมคลิปเลาะป่ากับสาวนาง ชื่นชมก็ฝากกดไลค์ ถูกใจก็ฝากกดแชร์กับช่องเลาะป่ากับสาวนางแหน่เด้อจ้า ฝากเป็นลูกในบ้านเป็นหลานในสวนนำแหน่จ้า สุดท้ายนี้สาวนางก็บ่มีหยังหลาย ก็ขออวยพรอวยชัยให้พ่อใหญ่แม่ใหญ่พ่อแม่พี่น้อง FC ทุกท่านที่เข้ามารับชม นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินล้านจ้ะ กลับฮอดบ้านอย่าลืมเบิ่งคลิปเลาะป่ากับสาวนางเด้อจ้ะ สุดท้ายนี้สาวนางก็ขอกล่าวคำว่าสวัสดีค่ะ พ้อกันคลิปหน้าจ้า